ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। সুবহানাল্লাহ, আলহামদুলিল্লাহ, ওয়া লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। আল্লাহু আকবার কাবীরা, ওয়ালহামদুলিল্লাহি কাসীরা, ওয়া সুবহানাল্লাহি বুকরাতান ওয়া আসীলা। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وكبيرنا وصغيرنا وذكرنا وأنثانا. اللهم من أحييته منا فأحيه على الإسلام، ومن توفيته منا فتوفه على الإيمان برحمتك يا أرحم الراحمين. আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতু। ভাই বোন অকল, আজকে আপনারা আমার সামনে যে ভাইরে দেখরা, যে ভাইর কফিনর বক্স, তান বাড়ি অইলো গি ইরাক। তাইন ই দেশো আইছলা অনেক দিন আগে। তান বয়স অইলো গি 68, প্রায় 68 অত তান বয়স। ই দেশো তান ফ্যামিলির কুনু ফ্যামিলি মেম্বার নাই। তাইন ম্যারিড আছলা, তান বিয়া আছিল, একজন ইংলিশ মহিলারে তাইন বিয়া করছিলা। তান পারিবারিক সমস্যার কারণে, তান বেমারর কারণে, বিভিন্ন তান পার্সোনাল ইস্যুর কারণে তান এই ম্যারিডটা ডিভোর্স অই গেছিল। তো এখন তাইন মারা গেছইন গত কয়দিন আগে। তো তান ফ্যামিলি মেম্বার তো কেউ নাই, তান এই বেরিয়াল, তানরে দাফন কাফন করার লাগিয়া। আপনারা জানইন, আমরার ইউকের মাঝে একমাত্র ইউনিক যেটা একটা অর্গানাইজেশন আছে, যেটা অইলো গি Eden care Muslim burial. 2015 থাকি আমরা এই সংগঠনটা করার বাদ থাকি আলহামদুলিল্লাহ আপনারার সহযোগিতায় আজকে দুইজনরে আমরা দাফন করছি, সকালে একজনরে, এখন আরোজনরে। প্রায় 477-র উপরে, প্রায় 80-র মতো মানুষরে আমরা হেল্প করছি, সাপোর্ট করছি এই বেরিয়ালর লাগিয়া। আজকে আমরা যে ভাইরে করছি, এই ভাইরে দেখউক্কা আমরা গাড়ি থাকি বার করি এইনো রাখছি। ইখানো আরোকটা জানাজা অর, বেরিয়াল অর, তো আমরা ভাইয়াইন অকলরে আনিয়া তানরে আমরার হেল্প লাগবো তো, কারণ দুইজন মানুষরে তো কবরো থওয়া যায় না। ইখানো গুরুস্থানর আরো ভাইয়াইন অকল আছইন, তারারে লইয়া ইনশাআল্লাহ আমরা তানরে নিয়া কবরো হারাইমু। ভাই বোন অকল, যে মেসেজটা দিতাম চাইরাম, দেখউক্কা, এই ভাইরও কিন্তু লাইফো ফ্যামিলি আছইন, মা বাপ আছলা, ভাই বোন আছলা, কিন্তু আজকে তাইন মারা গেছইন, তান লগে কেউ নাই। তান সকল ফ্যামিলির মানুষ অইলো গি ইরাক। সুবহানাল্লাহ। ইটা অইলো গি লাইফ ভাই, ইটা অইলো গি জিন্দেগি। আপনে আমি মারা যাওয়ার বাদে আমরার কিতা লগে যাইবো? কিচ্ছু লগে যাইতো নায়। একটু আগে পানি ভাই, আপনার আমি মারা যাওয়ার বাদে আমরার লগে কিচ্ছু যাইতো নায়। যাইবো কিতা? তিন পিস সাদা কাপড়। এই যে ভাইর বক্সও আমি এখন আস্তা খুলতাম না বক্স, এই ভাইর বক্স আস্তা খুলতাম না নো। তো এই অইলো গি আপনার জিন্দেগি, আমার জিন্দেগি, লাইফ। আপনে আমি মারা যাওয়ার বাদে বেটা মানুষ যেরার লগে মাত্র তিন পিস কাপড় যাইবো, সাদা কাপড়, যে কাপড়র কুনু পকেট নাই। আর মহিলা অইলে মাত্র পাঁচ পিস কাপড়, যেটা আমি সব সময় আপনারারে কই, দুনিয়ার মাঝে সবচেয়ে কম দামি কাপড় অইলো গি কাফনর কাপড়। আর আপনে আমি মারা যাওয়ার বাদে এই কাফনর কাপড়টা আপনার আমার লগে যাইবো। কিতার আমরা এত অহংকারী, কিতা আমরা এত বাদশাহী, কিতা আমরা কই? মাটির উপরে তো আপনে অনেক ক্ষমতাবান থাকতে পারেন, অনেক পাওয়ার থাকতে পারে। আজকে দেখউক্কা এই ভাই যেনে নিশ্চয়ই তানও জোয়ানকি আছিল, তাইনও এক সময় ক্ষমতা আছিল, পাওয়ার আছিল। আজকে দেখউক্কা তান কুনু ক্ষমতা নাই, নিজে নিজে গিয়া কবরর ভিতরে হামাইতা। তান কুনু ক্ষমতা নাই, তাইন আজকে একটা টেকা দিয়া তান নিজর ফিউনারেল সার্ভিসর ব্যবস্থা করতা। আজকে আপনারা আমার মতো ভাই বোন অকলে যেরা সাহায্য সহযোগিতা করছইন, ইটা সম্ভব অইছে। প্লিজ, প্লিজ, আপনারার গেছে আমার রিকোয়েস্ট থাকবো, আপনারা যেলাখান আপনারা ইডেন কেয়াররে, মুসলিম বেরিয়ালরে আপনারা যেরা ভালা পাইন, প্লিজ আপনারা কন্টিনিউ ভালা পাইবা। আমরার ইডেন কেয়ারর প্রত্যেকটা ভাই বোন অকলর লাগি খাস করি দোয়া করবা। আমরা সকল ভাই বোন অকলে ভলান্টিয়ারিং ভাবে ইটা করো। এই দেখউক্কা, এই যে আজকে এই ভাইরে আমরা নিয়া কবরো থওয়া অইবো, তান লগে কিন্তু আর কিচ্ছু আমরা লগে দিতাম না, কিচ্ছু যাইতো নায়। যাইবো তান আমলটা, নেক আমল নায় বদ আমল। মনো রাখবা, আমরা অনেক সময় আছে আজানর টাইম অয়, নমাজর আজানর লাগি আমরারে মুয়াজ্জিন সাবে ডাকইন, আমরা ভুলি যাই, আমরা অনেক সময় অন্যমনস্ক লাগি যাই, খেলাধুলাত থাকি যাই, বিভিন্ন প্রোগ্রামো থাকি, নমাজ গিয়া পড়মুনে পরে। মনো রাখইন যেন আপনারে কিন্তু মুয়াজ্জিন সাবে ডাকরা, আজান দেরা, মুয়াজ্জিন সাবে নমাজর লাগি ডাকরা। একদিন এই মুয়াজ্জিন সাবে মসজিদো এলান করবা, আমি আমিনুর চৌধুরী মারা গেছি, নাইলে আপনে মারা গেছইন, এই ভাইর মতো। এইরকম বক্সর ভিতরে হামাইবা, নাইলে খেরঘরার ভিতরে হামাইবা, আপনারে নিয়া কবরো থওয়া অইবো। So please, please, মউতর কথা মনো করবা। যদি মানুষরে আপনে কুনু রকমর দুঃখ কষ্ট দেইন, আর এই মানুষে যদি আপনারে মাফ না করি দে, আপনে আল্লার গেছ থাকি মাফি পাইতা নায়। সো যদি কুনুদিন কেউরে কষ্ট দিয়া থাকইন, ফ্যামিলিরে, আত্মীয় স্বজন, ফ্রেন্ড বন্ধুরে, আল্লার ওয়াস্তে প্লিজ মাফ করি দিলাইবা, মাফ চাইবা। আর আপনেও একজন আরকজনরে মাফ করি দিবা, দোয়া করবা। খাস করি এই ভাই সহ আমরা ইদিনকিয়া মুসলিম বেরিয়াল থাকি অনেক লাওয়ারিশ লাশরে এই কয়বরো, লন্ডনর ইউকের বিভিন্ন জাগাত কয়বরো থইছি নিয়া। প্লিজ সবর লাগি দোয়া করবা, আল্লাহ যেন সবরে মাফ করি দেইন, ফ্যামিলিরে সবুর দান করইন। আর একটা স্পেশাল দরখাস্ত, যদি ইউকের মাঝে কুনু মানুষ মারা যাইন, তারার যদি পয়সা থাকে না কয়বর দিবার লাগিয়া, স্টুডেন্ট আইছইন, ভিজিটে আইছইন, পয়সা নাই কিংবা ফ্যামিলির কেউ নাই কয়বর দিবার লাগিয়া, এই ভাইর মতো, দেখতা পাররা নি আপনারা এই বক্সটা, এই ভাইর মতো যদি আপনারা কেউর ফ্যামিলি মেম্বার থাকইন না কিংবা কয়বর দিবার পয়সা থাকইন না, প্লিজ আপনারা আমরার ইডিন কেয়ার মুসলিম বেরিয়ালর লগে যোগাযোগ করবা, ইনশাআল্লাহ আমরা ইটা ব্যবস্থা করমু। আমার লগে আছইন আবু সুফিয়ান ভাই, ভাই একটু তো আপনে আইবা আমার লগে। আজকে অউ দেখউক্কা আমার আরো জন ভাই, ভলান্টিয়ার ভাই, ওদিকে আউক্কা ভাই, প্লিজ, ওদিকে আউক্কা। আমার এই আবু সুফিয়ান ভাইরে আমি পরিচয় করি দিলাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। অনেকদিন আপনারা দেখছইন আবু সুফিয়ান ভাইরে। তাইন অইলা গিয়া আপনারা এই যে ইডিন কেয়ার মুসলিম বেরিয়াল ফান্ডর যে ফাউন্ডার, ভাই, প্লিজ। এই ইডিন কেয়ার মুসলিম বেরিয়ালর যে ফাউন্ডার, আমার ক্লোজ ফ্রেন্ড, বড় ভাই অইলা গিয়া আবু মুমিন ভাই, তান ছোট ভাই। আচ্ছা, আজকে তো আপনে একজন মানষরে নিয়া কয়বরো থইয়া আইছইন, তান সম্পর্কে একটা মিনিট কইবা নি, প্লিজ? আমরা আজকেও কয়বর দিছি মেয়ে একজনরে, তানর বয়স আছলো 93। 93, একজন 93 মহিলা। তানর খালি ছেলে, ছেলে আছলো। আচ্ছা। সো, আজকে আমরা সকালে নিয়া হেন্ডন সেমেট্রিত গিয়া কয়বর দেওয়া অইছে। আচ্ছা, আর আজকে অখনকার এই নতুন আমরা কয়জন আইছি? আমরা দুইজন। দুইজন আইছি। ও, আমরা দুইজন, আরো দুইজন গেছলাম সকালেও, আর আজকে সকালেও কি আমরা ভলান্টিয়ার দুইজন গেছলাম? কে কে গেছলাম? আমি আর ইউসুফ ভাই। ইউসুফ ভাই। ইউসুফ ভাই। আর অখনকু দুইজন। আর আমি কালকে আরো দিন সকালে আরো কালকে আরো দুইজন যাইবা, শেফিল্ডও যাইবা। এই আমরা লগে বইনা। আচ্ছা, আবু সুফিয়ান ভাই, আপনে যদি একটা কইন, আপনে তো ইডিন কেয়ারো তো জন্মর বাদ থাকি আপনার ভাইর মাধ্যমে জন্ম অইছে, আপনারা ফ্যামিলির মাধ্যমে, আলহামদুলিল্লাহ, আপনারা জাযা দেউক্কা। কত মানুষরে নিজর আত দি কয়বরো থইলা, আপনারা একটা মেসেজ যদি দেইন, আপনার গেছে কিরকম লাগে, একটা মেসেজ যদি আমরারে দেইন, প্লিজ। আমরা কোভিড থাকি বহুত, কোভিড থাকি তো আমরা কোভিড, ওকে, আমরা কোভিড থাকি আমি আরম্ভ করছি কয়বর দেওয়া। আমরা যেন মানষরে আপনার সবর সাহায্যে যেন কয়বর দিতা পাররাম যেন, you know, আর যেন ও যেন আইজকু আইছইন, কুনু ফ্যামিলি নাই, কেউ নাই, আমরা যেন তারারে কয়বর দিছি যেন আইজকুর দিনো। আমরা কেউ তো কেউ সাহায্য দিবার লাগি না, অনো আরো মুসলমান অকল আছইন, তারারে ডাকিয়া আনিয়া আমরা সবর ফর্দে কাফায়া একটা, আমরা যেন কয়বর দিতাম। আমরা মুসলমান ভাই বইন, যার সাহায্য লাগে, যার না সাহায্য লাগে, আর কত কত সওয়াব একটা এমনও জানাজা দেওয়াত আর কবর দেওয়াত এমনও সওয়াব। বা আমরা যেন পাররাম, যেন আমরা মুসলমান ভাই বইনতরে যেন দাফন কাফন দিতা পাররাম, আর তারা যেন আগুয়াইয়া আইরা মানুষ। এইন আছলা, আজকু সকালগু তাইন আছলা 3 সপ্তাহ মরা। ওই, ফ্রিজো। আর সোমবারে আর একটা দিছি 1 মাস ফ্রিজো। বাদে আমরারে জানানি অইছে। চলান আপনারা যারা জানইন, কেউ কষ্ট, কেউ সরকাতো থাকইন, তে আমরারে সাহায্য দিবা। আমরার ভলান্টিয়ার অকল আছইন, দেখা করবা, গিয়া সাহায্য দিবা, যেটা দরকার লাগে আপনারার লগে, ফ্যামিলির লগে মাতবা। তে আপনারা প্লিজ ডোনেশন দিবা। আর আমরা যেন আছি যেন, এক্সিস্ট করি যেন আমরা চ্যারিটি, তা আপনারা মেসেজ স্প্রেড মারবা একটারে, শেয়ার করবা মেসেজরে। জাজাকাল্লাহ খাইরান ভাই, খুব সুন্দর করি মেসেজটা দিছইন। ভাই বইনাইন অকল, যে জিনিসটা কইছইন ভাইয়ে, হুনছইন আপনারা। গত সোমবারে একজন ভাই 3 মাস আছলা নি কইলা? না, না, 3 মাস, 1 মাস। গত সোমবারে আমরা ইডিন কেয়ার মুসলিম বেরিয়াল থাকি একজনরে আমরা সাহায্য করছইন। 1 মাস তাইন ইউকের মাঝে মারা গেছইন, 1 মাস আগে। তানরে তান লাশ নিবার লাগি কুনু মানুষ তারা পাইছইন না, কুনু ফ্রেন্ড বন্ধু আত্মীয় স্বজন কেউরে পাইছইন না। বাদে আমরা ইডিন কেয়ার আর অউ যেন দেখরা আপনারা, আমরা ইডিন কেয়ার মুসলিম বেরিয়ালর লগে তারা যোগাযোগ করছইন, আমরা ইটার ব্যবস্থা করিয়া সোমবারে কয়বর দিছি। আজকে সকালে যেনরে দিছি, তাইন 1 সপ্তাহ নি, কয় সপ্তাহ? 3 সপ্তাহ। তাইন মারা গেছইন, এই বইন মারা গেছইন 3 সপ্তাহ আগে। তান ফ্যামিলির কুনু পয়সা নাই, তানরে কয়বর দিবার লাগি আমরার লগে যোগাযোগ করছিলা, আমরা তানরে সহযোগিতা করছি। আজকে যে ভাই মারা গেছইন, তাইনও কিন্তু গত কয়দিন আগে মারা গেছইন। তান ফ্যামিলি তাইন লাগি ইরাকর আইছইন, তান ফ্যামিলিও ই দেশো কেউ নাই, তান একজন ওয়াইফ আছলা, ইংলিশ ম্যারিড করছিলা তাইন। তান ওয়াইফ, তান প্রবলেম, অসুবিধার কারণে তারা ডিভোর্স আছিল। এবাদে যোগাযোগ করছইন আমরারে, আমরা বেরিয়াল করছি। বা আলহামদুলিল্লাহ, তান ওয়াইফ কিন্তু আজকে আমরার লগে আইছইন, তান গাড়ি দিয়া আছইন অখানো, তান ওয়াইফ খালি আইছইন, মানে এক্স ওয়াইফ যেইন আগে আগর আছলা, তাইন আইছইন। বইনর লগে আমি মাতছি, খুব কান্দা। এর বাদে তাইন সবচেয়ে খুশি অইছইন, তাইন একজন ইংলিশ মহিলা, সুবহানাল্লাহ। এই যে আমরা মুসলমানর একটা সার্ভিস, সহযোগিতা, সাপোর্ট, এই জিনিসটা দেখিয়া আমার এই বইনটা খুব খুশি অইছইন। দোয়া করবা আল্লায় যেন আমার এই বইনটারে ইসলামর মাঝে কবুল করি লিতা। প্লিজ আপনারা এখন হয়তো শত শত ভাই বইন অকলে লাইভটা দেখরা, প্লিজ আপনারা লাইভটা শেয়ার করবা, অউ নিয়তে শেয়ার করবা। আপনারা শেয়ারর কারণে আজকে এই ভাই আপনারা যেন দেখরা, এই ভাইর লাগিয়া আল্লায় অনেক মানুষে, হাজার হাজার মানুষে দোয়া করবা, ইটার সওয়াব কিন্তু আপনারা পাইবা। আর আমরা মুসলমানর যে মুসলমানর কয়েকটা রাইট অইলো গি, এর ভিতরে একটা রাইট অইলো গি, কুনু মুসলমানে আরক মুসলমানরে দেখলে আমরা সালাম কইতাম। এর বাদে হাঁচি দিলে আমরা কেউ আলহামদুলিল্লাহ হুনলে ইয়ারহামকাল্লাহ কইতাম। বেমার অইলে গি আমরা ভিজিট করতাম, কুনু বিপদো মুসিবতো থাকলে তানরে আমরা গুড একটা অ্যাডভাইস দিতাম। এর বাদে গিয়া কিতা করতাম, যদি কেউ মারা যাইন তানরে গিয়া আমরা দাওয়াত, সরি, তান জানাজাত গিয়া আমরা অ্যাটেন্ড করতাম, যেটা একটু আগে আমার আবু সুফিয়ান ভাইয়ে কইছইন, ইটা অইলো গি ফরদে কেফায়া। মনো রাখইন জানু, মুসলমানর জানাজার যদি খবর পাইন, ফরদে কেফায়া অইলো গি সকল মুসলমানর উপরে গিয়া জানাজাত গিয়া অ্যাটেন্ড করতা। যদি কেউ অ্যাটেন্ড করইন না, সকল গুনার দায়ী অইবা। কিছু সংখ্যক মানুষে যদি আদায় করিলাইন, তাহলে সকল গুনার থাকি বাঁচি যাইবা। আজকে দেখউক্কা তানরে বেরিয়াল কবরত থইবার লাগি আমরা ইদিন খেয়া মুসলিম বেরিয়ালো মাত্র দুইজন ভলান্টিয়ার আইছি। সো আপনার আমার জানাজাত কতজন থাকবা আল্লায় জানইন। দোয়া করি আল্লায় যেন আমরারে এমন অবস্থায় মউত করইন, আমরা যেন আল্লায় মউতর সময় কলিমা নসিব করইন, ইমানের সাথে মউত করইন, আর আমরার মউতর পরে যেন আল্লায় আমরারে জানাজার ব্যবস্থা করইন, দাফন কাফনর ব্যবস্থা করইন। প্লিজ, প্লিজ, আমার রিকোয়েস্ট থাকবো, যারা ইউকে থাকি দেখরা, ইউরোপ থাকি দেখরা, মিডল ইস্ট থাকি দেখরা, বাংলাদেশর বারা যেখান থাকি আপনারা দেখরা, কিংবা বাংলাদেশেও দেখরা, যদি মনে করইন গুরুস্থানো কিংবা দাফন কাফন করতে যে পয়সাটা লাগে, আপনার অ্যাকাউন্টো ইটা জমা রাখবা, প্লিজ জমা রাখবা। আমরা বাংলাদেশো গিয়া অনেক হলিডে করি, বিদেশ গিয়া হলিডে করি, মারা গেলে, এই যেনে মারা গিয়া গেলে আমরা কতজনে টেকা জমা করি রাখছি, আমি মারা যাওয়ার বাদে আমার কবরর টেকাটা থাকতো অ্যাকাউন্টো। প্লিজ হলিডে করবা, এনাফ হলিডে করবা, বাট জানাজার টেকাটা রাখউক্কা, এবাদে দাফন কাফনর টেকাটা রাখউক্কা। লন্ডন কুনু কুনু জাগাত 2000, 4000, 5000, ডিফারেন্ট জাগাত ডিফারেন্ট গুরুস্থানর price. So please আপনারা এই টেকাটা জমা রাখবা, যাতে আপনে আমি মারা গেলে আমরার এই টেকাটা থাকে, আমরারে দাফন কাফন করতা পারইন। আর লাস্ট এবং ফাইনাল মেসেজটা আমি দিরাম, যদি আপনারা মনে করইন কেউ ইউকের মাঝে মারা গেছইন, প্লিজ, ইউকের মাঝে যদি কেউ মারা যাইন, আপনারা দেখতা পাররা নি আমার পিছেদি, বা একটু ক্লোজ করি দেখাইবা, যেনে যদি ইউকের মাঝে কেউ মারা যাইন, কিংবা আর কেউর যদি জানাজা দেওয়ার পয়সা থাকে না, কবর দিবার পয়সা থাকে না, প্লিজ আপনারা আমরার লগে যোগাযোগ করবা, আমরার লগে আপনারা যোগাযোগ করবা, ইনশাআল্লাহ আমরা ব্যবস্থা করি দিমু। দোয়া করবা ইনশাআল্লাহ। আর যাওয়ার আগে আমি ওখান আরবার দেখাইলাই 2টা মিনিট, ওই দেখউক্কা, ও দেখাইলাই আপনারারে, শত শত ছোট ছোট বাচ্চাইন্তর কবর, ওই দেখউক্কা। এখন যেরা লাইভো আছইন, আপনারা একবার চিন্তা করি দেখবা, এই যেনে বাচ্চাইন্তর কবর আপনারারে আমি দেখাইরাম, ইখানো কিন্তু শত শত ছোট ছোট বাচ্চাইন্তর কবর। ভাই বইন অকল, আপনারা যেরা এখনো দুনিয়াত আছইন, আপনারা কিন্তু এই বাচ্চাইন থাকি বয়সে বেশি না কম, আপনারা একবার চিন্তা করউক্কা। এই বাচ্চাইন্তে কিন্তু মউতর স্বাদ গ্রহণ করা লাগছে। আমি আমার নিজর আত দি আমার দুই বাচ্চারে কবরো থইছি, বুঝছইন নি? আমি আমার নিজর আতে দুই বাচ্চারে কবরো থইছি এইরকম, বুঝছইন নি? একদিন আপনে আমি কিন্তু যাইতাম অইবো, কিচ্ছু লগে যাইতো নায়। এই বাচ্চার মা বাপ অকলর লাগি দোয়া করবা, আল্লায় যেন তারারে সবুর দান করইন। আর আপনে আমি একবারটা চিন্তা করইন আজকে লাইভটা দেখিয়া, যেনে আজকে আপনে আমি এখনো দুনিয়াত আছি, এখনো হায়াতে বাঁচিয়া আছি, আপনে আমি এখনো হায়াতে বাঁচিয়া আছি। এই বাচ্চা যে সময় মউত অইছে, মারা লাগছে, মউতর স্বাদ গ্রহণ করা লাগছে, আপনারা আমারও কিন্তু মউতর স্বাদ গ্রহণ করা লাগবো। So please, please, পাঁচ ওয়াক্ত নামাজটা টাইম মতে পড়বা, মানুষর হক নষ্ট করবা না, গরিবর হক নষ্ট করবা না, মা বাপর হক নষ্ট করবা না, আত্মীয় স্বজনর হক নষ্ট করবা না। প্লিজ, প্লিজ, এই বাচ্চাইন যেনে ইনো শত শত বাচ্চাইন্তর যে মা বাপ অকল আছইন, আল্লায় যেন তারারে সবুর দান করইন। আমরার যেরা এখনো আল্লায় বাচ্চা দিছইন, আল্লায় যেন আমরারে নেক আওলাদ দান করইন। যেরা যেন আল্লায় বাচ্চা দিছইন, আল্লায় বাচ্চা দান করতা। আমার ভাইর গেছে আমার লাস্ট মেসেজটা আপনে কিতা দিবা? এই যেনে শত শত বাচ্চাইন্তর লাশ দেখরা, আপনার গেছে কিলাখান লাগে? আপনে তো প্রতি সময় আইন, আপনার লাস্ট মেসেজটা কিতা দিবা? এখন তো শত শত ভাইয়াইন অকল আছইন। মেসেজ অইলো গি, লাইফ অইলো শর্ট, লাইফ কালকু ঘুম থাকি উঠবা কুনু গ্যারান্টি নাই। তো যা করতা পারবা নানি, আল্লাহ, দুনিয়ার কাম ছাড়উক্কা, আর, you know, আর আল্লাহর কাম দেউক্কা, আর দোয়া করউক্কা সবর লাগি। যতজন মারা গেছইন দোয়া করউক্কা। তারা নিজর লাগি দোয়া করতা নায় আর। তারার দোয়া শেষ। এবলা খালি আপনারা দোয়া করতা, আপনারা সবে তারার লাগি করতা। তো ইনশাআল্লাহ মেসেজ শেয়ার করবা, আর ডোনেশন কররা, thank you very much. যতজন কররা আর সবরে শেয়ার করবা আমরার লাইভ, আর দেখাইবা যেন ইনো দুনিয়া, দুই দিনর দুনিয়া একটা, বুঝলেন? আজকে আছে, কালকে নাই। ওকে, জাজাকাল্লাহ খাইরান। আউক্কা আমরা সবে অউ দোয়াটা করি, আল্লায় আমরা যেন এই দিনকা মুসলিম বেরিয়ালে যত মানষে সাহায্য সহযোগিতা কররা, আল্লায় সবরে জাজা দিতা। যেরা অনেকে সাহায্য করি করি মারা গেছইন, আল্লাহ সবরে জান্নাত দান করতা। আর যেরা এখনো দুনিয়াত আছইন, আল্লাহ তারারে বেশি বেশি করি কন্ট্রিবিউশন করতা। আপনারাও যদি চাইন কেউ ইডেন কেয়ার মুসলিম বেরিয়ালরে সাপোর্ট করতা, সহযোগিতা করতা, প্লিজ আপনারা আমরারে মেসেজ দিবা, ইনশাআল্লাহ আপনারার গেছে আমরা ডিটেলস পাঠাইমু, আপনারা সাহায্য সহযোগিতা করতা পারবা। জাযাকাল্লাহ খাইরান। আর প্রত্যেক সময় বিজি রাখবা আপনার জবানটারে, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহ বিহামদি, সুবহানাল্লাহিল আযীম। রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে ব্যক্তি এই তাসবিহ অকল পড়ইন, আসমানর নিচে জমিনর উপরে যত খালি জাগা আছে, আল্লায় নেকি দি ভইরা দিন। এই যে ছোট বাচ্চা দুইটা, এই সাইডে যে বড় বড় মানুষ, এরা কিন্তু আর একবার আইয়া সুবহানাল্লাহ, আলহামদুলিল্লাহ পড়তা পারতা নায়। আপনার আমার কিন্তু এখনো পড়ার সুযোগ আছে। তাই আউকা আপনে আমি এই সুযোগটা কামো লাগাই, আর এই সুযোগটা কামো লাগাই আমরা বেশি বেশি করি, আমরা জিকির পড়ি, ইস্তেগফার পড়ি। একবার মরি গেলে ওই যেন ভাইরে যেনে অউ কফিনো করিয়া অইছে, এই ভাই কিন্তু আর একবার ওই দেখউক্কা ই কফিনর মাঝে যেনে আর একবার বইয়া সুবহানাল্লাহ, আলহামদুলিল্লাহ পড়তা পারতা নায়। আপনার আমার কিন্তু পড়ার সুযোগ আছে। তাই আউকা আমরা বেশি বেশি করি আল্লাহর জিকির ইস্তেগফার পড়ি। আর যে মানষে এই জিকির পড়বা, আসমানর নিচে জমিনর উপরে যত খালি জাগা আছে আল্লায় নেকি দি ভইরা দিন। আর কিতা লাভ অয়? জান্নাতো একটা করি গাছ লাগানি অয়। সো প্লিজ আউকা আমরা বেশি বেশি করি নিজে বালা কাম করি, অন্যজনরে বালা কামর উৎসাহিত করি। জাযাকাল্লাহ খাইরান। সুবহানাকাল্লাহুম্মা ওয়া বিহামদিকা, আশহাদু আল্লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক। ইন্নাহু হুয়াল গাফুরুর রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।